친구야, 진짜 대박인 아이템 하나 발견했어. 방이 좁아서 큰 냉장고 놓기도 힘들고 전기요금도 쭉쭉 늘어나서 걱정이 많잖아. 그런데 그 걱정을 한 방에 해결할 수 있는 원픽 아이템. 원룸 모텔 숙소 개인용 미니 냉장고 투도어 블랙 있잖아. 이게 바로 그 해답이야. 컴팩트한 사이즈라서 원룸이나 작은 공간에도 딱 맞고 디자인도 블랙이라 세련된 인테리어랑 찰떡궁합이지 뭐야. 또 이게 에너지 절약형 1등급 제품이라 전기세 걱정도 덜어주니까 얼마나 좋은지 몰라. 너도 알다시피 이런 거 찾기가 얼마나 힘든데 이 제품은 완전 적합해. 공간도 절약하고 돈도 아끼고 일석이조지 않겠어? 너도 빨리 고민하지 말고 이 미니 냉장고로 삶의 퀄리티를 업그레이드해봐.